새소리가 저들이 부부가 차드맵이네요. 오늘 뭐 진짜 만나는 시민 여러분들 어떤 분들이 오시고 끝까지 저희 그 시민 여러분까지 눈이 쌓인 이 풍경을 야 이거 얼마 만에 사실 오늘 촬영장 오는데도 너무 올라갔다 올까요? 뭐 드세요? 자, 가위가 강원동. 그만하죠. 그만하라고? 강원동이야. 그만해요. 살림역이에요, 살림역. 저기 있어, 지금. 못 타가지고 냄새를. 잠깐, 뭐 있으셨어? 내려갈까요? 이게 안 계시네. 아니 라면 끓인데 머리를 아니야 여기서 근데 또 여기 친구 많아지면 좋은 일이잖아. 좋은데 세상 어린 친구가 내가 친구한테 좌우로 근데 끝나고 존대 볼때 알아서 방법을 되죠. 근데 지금은 그 모노코가 열심히 수리하면 이쁜 곳에서 계속 계시지. 그래, 그래야죠. 그리고 좀 알지 알지 알지